สวัสดีค่ะ 7 ล้านดวงใจ เออ จั่งซี้ก็ไคแหน่ พอสิได้เว้านำ พอสิได้ยิ้มออก 7 ล้านดวงใจ นั่งเว้าผู้เดียวเหงาตกๆ ปานไก่ถืกค้อนน่ะ ลุงนิดเอ้ย เว้าไป เว้าออกอากาศ ก็เทื่อมีคนมาฟังนำ เอาแต่พออยากพอกินก็ได้ดอก บ่หาแต่เอาร่ำเอารวยคักดอกพี่น้อง รวยไปแล้วตายไปก็เอาไปนำบ่ได้ ให้เฮาอยู่เศรษฐกิจพอเพียงหล่อเลี้ยงชีวานี่ เอาตามเพิ่นสอนเฮาเนี่ย แต่กี้ข้อยพา สวัสดีค่ะ 4 ล้านดวงใจ พาลูกเจ้านายขึ้นร้องเพลงอยู่บิ๊กซี ข้อยก็ขึ้นไปนำ แต่ก่อนนี่เพลงอันนี้ข้อยร้องจบเด้ ข้อยจำบ่ได้เดี๋ยวนี้ อันเศรษฐกิจพอเพียงหล่อเลี้ยงชีวา ข้อยสอนคู่มื้อ คู่มื้อจนน้องร้องได้ มื้อหนึ่งก็ไปซื้อของอยู่บิ๊กซี บิ๊กซีอันอยู่ลพบุรีน่ะ บัดนี้เขาก็มาเปิดอันเวทีอยู่ในบิ๊กซีน่ะ ข้อยก็เลยชวนน้องไป ไปร้องเพลงนี่ล่ะ บอกให้น้อง ข้อยก็ขึ้นไปนำน้องเทิงบิ๊กซี ร้องเพลงเศรษฐกิจพอเพียงให้น้องร้อง ได้รางวัล ได้แก้ว ได้แก้วอันน้ำใบหนึ่งพี่น้อง เอาเขามาอวดพ่อแม่เขา เขาก็ให้ข้อยว่าซั่นล่ะ พาลูกเขาขึ้นเวที พาลูกคนรวยขึ้นเวที แต่นั้นมาข้อยบ่เฮ็ดจักเทื่อเลยบัดนี้ อันเขา เห็นเขาว่าการแสดงออกมันเป็นพื้นฐานของเด็กน้อยเนาะ เด็กน้อยสิบ่ได้อันนั้น อันละบ่แม่นจ้ะ ก็เลยบ่พาขึ้นเวทีจักเทื่อเลยบัดนี้ เลยบ่สอนร้องเพลงเลยบัดนี้ แต่เขาสิสอนกันเอง ขึ้นเวทีร้องเพลง อยากม่วนซื่อๆดอก ว่าหยังล่ะ ขึ้นอยากม่วนซื่อๆดอก พาน้องไปแสดงออกอยากม่วน หวัดดีค่ะ 6 ล้านดวงใจ เอาเพลงพ่อหลวงไปร้อง เศรษฐกิจพอเพียงหล่อเลี้ยงชีวา บัดเดี๋ยวนี้ลืม ได้ส่ำนี้น่ะ ลืมเนื้อเพลงจักว่าจั่งใด จำบ่ได้ ขอบคุณเด้อพี่น้อง 6 ล้านดวงใจ โอ้ย ดีใจเลย 6 ล้านดวงใจแล้วพี่น้อง มื้อนั้นเขาเจ้านำคุณดามา แต่ได้บ่ค่อยได้ตั้งหลาย คุณดามาไลฟ์สดข้อย เอฟซีมาว่าซั่น คุณดามา เอฟซีมาหลายหลาย ลงไลฟ์ได้ตั้งว่า 100 กว่าคน ขอบคุณ 7 ล้านดวงใจเด้อพี่น้อง 7 ล้านดวงใจ โอ้ย ขอบคุณลุงโมด หวัดดีค่ะ ลุงโมดมาเป็นหมู่แล้ว ลุงโมดมาแล้ว นัมเบอร์วันคอมเมนต์แล้ว ได้ลุงโมดมาเป็นหมู่แล้ว นั่งหลายข้อยก็หิวนอน ว้าว 10 ล้านดวงใจแล้ว ขอบคุณหลายๆเด้อพี่น้อง อันข้อยได้เป็นแสนจั่งซั้น เขาคือสิเงิดข้อยเบิดเนาะ คือคุณดา คนมาเบิ่งเป็นแสน ขอบคุณหลายๆเด้อพี่น้อง ได้ 10 ล้านดวงใจแล้ว โอ้ย ได้ 10 ล้านดวงใจแล้วพี่น้องเอ้ย เทวดามีจริงเนาะ เทวดา สวัสดีค่ะ ขอบคุณหลายๆเด้อ 5 ล้านดวงใจพี่น้อง เป็นหวัด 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 มาเทื่อละ 10 เทื่อละ 20 ข้อยก็สิได้หลายบัดนี้ล่ะ ไคอยู่ ยังมีลมบนมาให้ข้อยอยู่ โอ้ย ขาจักไปเหยียบแนวเจ็บ